이 현장 용접에서 초보분들이 좀 어려워할 수 있는 포인트들이 어떤 것들이 있냐. 장애물이 있는 이제 낮은 포인트 같은 경우는 순서를 좀 어떤 식으로 여러분들이 좀 공정을 좀 잡으면 좋겠냐. 안 좋은 쪽에서 좋은 쪽으로 용접을 하는 거를 조금 선행되게 용접을 하시는 게 1번 순서가 된다. 이렇게 좀 표현을 드리고 싶어요. 그 다음 대칭을 기준으로 반대편을 용접해야 되죠. 왜냐하면 변형을 또 생각을 하셔야 됩니다. 2번을 용접하고, 자, 마지막에 가장 좋은 자세를 남겨주게 됩니다. 우선에 마지막에 좋은 자세를 남겨둬야 여러분들이 용접을 하고 나머지 구간들을 확인할 수 있고. 안녕하세요, 손선생입니다. 금일은 오래간만에 현장 용접에 대한 주제를 가지고 영상을 좀 준비하게 되었는데, 우선에 초보 용접사분들이 현장에 가셔가지고 이 현장 용접을 굉장히 어려워합니다. 특히나 뭐 이런 해양 플랜트나 육상 플랜트나 이런 플랜트 현장에 가가지고 품질 기반 용접을 할 때 이 자세를 잘 못 잡는다거나 좀 이런 경우가 조금 많아가지고 조금 도움되는 영상을 좀 준비하게 되었는데, 우선에 간단하게 제가 좀 설명을 좀 드리겠습니다. 이 현장 용접에서 초보분들이 좀 어려워할 수 있는 포인트들이 어떤 것들이 있냐. 우선에 뭐 언더배관이라 하면 바닥에서 조금 올라와 있는, 아니면 이제 뭐 지상 쪽에 좀 깔려 있는 배관, 천장에서 바로 밑에 내려와 있는 천장 직하 배관, 이런 것들이 좀 극단적으로 벽에 붙어 있는 용접 포인트들이 어렵습니다. 물론 뭐 파이프 렉이나 뭐 다양한 가지관이나 이런 피팅들이 이렇게 달려있는 복잡한 구조물의 배관들도 물론 어렵겠지만, 기본적으로 여러분들한테 설명드릴 수 있는 좀 어려운 포인트들이, 이런 포인트들이 있다는 걸로 조금 주제를 잡고 조금 설명을 드리려고 하는데, 우선 현장 용접에서 이 언더 배관에서 용접을 할 수 있는 뭐 순서라든지 연결 위치라든지 뭐 오버헤드 투의 각도라든지 이런 것들이 여러분들이 초보들이 좀 잘 못하는 경향이 있어가지고 그 부분에 대해서 조금 제가 알려드리려고 합니다. 우선에 이 언더배관 용접 순서에 대해서 조금 설명을 드리면, 언더배관이라고 표현하기보다는 장애물이 있는 이제 낮은 포인트 같은 경우는 순서를 좀 어떤 식으로 여러분들이 좀 공정을 좀 잡으면 좋겠냐. 현장에서는 이렇게 얘기하십니다. 보통은 이제 안 좋은 쪽부터 용접을 해라, 이렇게 표현을 많이 하는데 물론 맞는 얘기긴 한데 거기서 조금 구성을 조금 바꾸게 생각을 하면, 장애물이 있는 안 좋은 쪽부터 용접을 하는 것이 아니라 심플하게 장애물이 있는 쪽에서 좋은 쪽으로 먼저 방향을 잡아서 용접을 하는 것이 우선이다라고 설명을 좀 드리고 싶어요. 안 좋은 쪽에서 용접을 하게 됐을 때의 단점은 우선에 연결하기도 좀 어려워지고, 그 다음에 많은 순서들이 조금 바뀌는 경우가 생깁니다. 그래서 용접을 하실 때 우선의 공정은 안 좋은 쪽에서 좋은 쪽으로 용접을 하는 거를 조금 선행되게 용접을 하시는 게 1번 순서가 된다. 이렇게 좀 표현을 드리고 싶어요. 여기서 중간에 흐름을 좀 끊는 얘기긴 한데, 초보분들이 실수를 많이 하는 부분이, 현장에 가셔가지고 긴장하고 어렵다 보니까 우선에 보이는 좋은 부분부터 먼저 용접을 하게 됩니다. 이런 경우가 생기다 보니까 실제로 나중에 안 좋은 부분이나 잘 보이지 않는 이런 부분들이 연결도 어려워지고 자세도 안 보이고 뭐 이러다 보니까 굉장히 이제 난이도가 올라가는 이런 경우가 생기게 되죠. 우선에 장애물 있는 안 좋은 쪽에서 좋은 쪽으로 용접을 조금 당겨 나오는 게 좋아요. 뭐 요 부분에서 나중에 용접본 각도라든지 뭐 와이어를 좀 꺾어서 넣는다든지, 아니면 와이어 위치를 좀 바꿔서 넣는다든지, 뭐 그리기를 한다든지, 아니면 역방향 위빙을 한다든지, 이런 부분들에 대해서는 제가 좀 실무로 나중에 좀 알려드릴 거고. 자, 와이어 각도에 대해서 좀 요것도 설명을 드릴 텐데, 와이어 각도가 정면에서 보이면 이렇게 시야가 지금 파이프를 이렇게 용접을 하면 잘 안 보이게 됩니다. 손도 가리고 와이어도 가리고, 특히나 핫패스나 뭐 필패스나 이렇게 홈이 깊은 각도로 들어가면 더욱 안 보이게 되죠. 그래서 보통 기본적으로 와이어 시야를 조금 반대로 놓고 손을 안 가린 상태에서 와이어 투입 각도를 바꿔가지고 넣어주는 거를 필드에서 기본으로 하는데, 실제로 이렇게 해서도 용접이 안 되는 경우들이 있어요. 그래서 두 번째는 이렇게 와이어를 휘어주게 됩니다. 와이어를 휘어가지고 용접을 하게 되면 아무래도 용접의 자세가 나쁜 쪽을 용접을 하거나 혹은 어려운 쪽 용접을 할 때, 제가 아크 용접에 이런 거 할 때도 많이 보여드린 적이 있죠. 와이어를 휘어서 합니다. 근데 티그 용접봉 특성상 와이어가 많이 돌아가요. 용접하다 보면 와이어도 돌아가고 집중력도 안 되고. 그래서 여러분들이 해야 될 게, 이 와이어를 마지막에 손 잡는 부위를 우리가 이렇게 잡거나 이렇게 똑바로 잡는데 돌아가기 때문에 이렇게 손잡이를 여러분들 좀 만들어 주십시오. 용접을 하면서 손잡이를 만들어주면 와이어를 잡을 수 있기 때문에 와이어가 흔들리지 않아요.
그래서 그대로 용접하면서 여러분들이 각도를 조정해갖고 넣을 수 있고, 두 가지가 닿는 면이 많기 때문에 조정을 하면서 넣을 수 있고, 각을 실제로 안 보이는 각도를 몇 밀리라도 더 볼 수 있기 때문에 훨씬 더 유리하게 용접할 수 있다. 이게 현장 포인트에서 여러분들 자세가 안 나오는 용접을 할 때 훨씬 더 유리한 방법이니, 이런 방법도 꼭 사용을 해보셨으면 좋겠습니다. 이렇게 먼저 안 좋은 쪽에서 좋은 쪽으로, 물론 완전히 당기는 건 아니죠. 어느 정도의 하진 기준으로 당긴 다음에 용접을 하게 됩니다. 그 다음 대칭을 기준으로 반대편을 용접해야 되죠. 왜냐하면 변형을 또 생각을 하셔야 됩니다. 그럼 여기서 이제 안 좋은 방향으로 위에서 봤을 때 관통 용접을 하든, 위에서 이제 어느 정도 하진을 용접했을 때 위에서 이제 포인트가 보이기 때문에 용접을 해서 2번을 용접하고, 자, 마지막에 가장 좋은 자세를 남겨주게 됩니다. 가장 좋은 자세를 남겨주는 이유는 제가 항상 얘기하듯이 우선에 마지막에 좋은 자세를 남겨둬야 여러분들이 용접을 하고 나머지 구간들을 확인할 수 있고 이런 부분들이 생기기 때문에 될 수 있으면 엔드를 좋은 쪽으로 조금 남겨두고 용접을 하셔라. 여러분들이 생각하는 거와 반대입니다. 이제 초보들은 좋은 쪽을 먼저 용접을 하는데, 뭐 좋은 쪽을 항상 마지막에 좀 용접할 수 있도록, 장애물 쪽으로 좀 용접할 수 있도록 이렇게 조금 해주셨으면 좋겠다. 이런 부분을 조금 생각하시고 용접을 조금 하셔야 될 것 같다. 자, 그리고 용접통 투입 각도나 이런 부분들에 대해서도 좀 간단하게 설명드리면, 백 부분 같은 경우는 어차피 관통 용접을 통해서 어디든 이제 공간에 여유가 있으면 용접이 가능하지만, 필러나 이제 캣패스나 이런 용접들은 사실은 초보들은 나는 백만 넣으면 다 용접을 할 수 있을 것 같다. 백만 넣으면 용접을 할 수, 저도 초보 때 사실 그런 생각을 많이 했거든요. 근데 실제로는 백보다 이제 이 자세가 나쁜 현장 용접 같은 경우는 필러나 캣패스가 훨씬 어렵습니다. 왜냐하면 이게 그냥 겉만 용접하는 것 같으면 상관이 없는데, 실제로 이제 품질 기반으로 이제 RT나 UT나 이런 검사를 하게 되면 그런 부분에 있어서 이제 결합률이 더 올라가게 되죠. 왜냐하면 이 현장 용접이라는 게 사실은 그냥 RT나 이런 검사가 있다고 하면 어떠한 자세든 공간이 열려만 있으면 백피트는 다 넣을 수가 있는데, 필러나 캐핑이나 이런 용접들은 시야가 보이지 않으면 용접하기 굉장히 어려워집니다. 어떻게든 거울을 넣든 뭐 스몰 토치를 넣든 뭐 자세를 꺾어서 하든 어떠한 수단 방법을 가리지 않고 보고 용접을 하셔야 되기 때문에 뭐 어려울 수 있다. 이런 부분을 조금 설명을 드리고 싶고, 또한 뭐 이런 현장 포인트 중에서도 장애물이 굉장히 이렇게 또 많은 포인트들이 또 발생합니다. 사실 현장에서 대부분 다 뭐 이 테크닉적인 부분이나 이런 부분으로 용접을 하는 게 선행되긴 하는데, 초보분들이 좀 모르는 부분 중에 하나가, 실제로 파이프를 봤을 때 결과론적으로는 여러 가지 뭐 파이프 렉이나 이런 것들이 여러 가지 막 파이프 다발이 붙어가지고 용접을 마무리를 해서 장애물이 이렇게 많은 구간도 나의 테크닉적으로 이렇게 용접이 마무리가 될 수 있을 거라고 생각을 하시는데, 뭐 보일러 튜빙이 됐든 아니면 파이프 렉이 됐든 이렇게 자세가 나쁜 이런 입상관들이나 배관들이 쫙 깔려 있을 때는 여러분들 생각과 다르게 우선에 이 치부를 할 때는 중간 사이에 이런 배관 이빨들이 다 빠져 있기 때문에 공간이 좀 나옵니다. 뭐 결과적으로 보기와 다르게 우리는 항상 결과물만 보다 보니 저 자세가 나쁜 걸 어떻게 용접했을까 생각을 하겠지만, 중간중간에 치부를 하기 전에는 이빨이 다 빠져 있기 때문에 공간적인 여유가 어느 정도 나온다고 좀 생각을 하시면 좀 될 것 같아요. 그리고 나서 이제 마지막 포인트 같은 경우는 실제로는 이제 용접을 해보면 이제 뭐 자세가 굉장히 나쁠 수 있어요. 물론 이런 용접 순서나 이런 방법들을 활용해가지고 여러분들이 용접을 하는 테크닉적인 방법도 물론 중요한데, 실제로 이제 어느 정도 공정이 흘러가고 나면 테크닉으로 이제 커버가 안 되는 경우도 있습니다. 그럴 때는 이제 배관사나 이런 분들하고 좀 얘기를 해가지고 도저히 토치 각이 안 나오거나 스몰 토치를 넣어도 막 공간이 안 나오거나 이럴 때는 아무리 실력이 좋은 용접사들라도 용접하기가 굉장히 어렵습니다. 뭐 하진 용접을 하건 뭐 관통 용접을 하던 뭐 한방 용접을 하던 이런 거는 후회 문제고, 그런 경우 같은 경우는 이제 뭐 체인이나 레바블럭이나 이런 걸로 배관을 좀 당기든 아니면 뭐 서포트를 좀 풀어가지고 배관을 좀 당겨가지고 공간적인 좀 여유를 만들든 이런 식으로 공간을 좀 확보를 해가지고 용접을 하는 방법들도 있는데, 항상 유튜브나 이런 데 보면 초보들이 이제 테크닉적인 부분들만 생각을 하다 보니까 이게 뭐 용접을 굉장히 기술적으로만 이제 이렇게 접근을 하시는 것 같아서 조금 요런 좀 설명을 좀 드렸던 겁니다. 오지 용접이나 이런 것들은 나머지는 이제 현장 가가지고 제가 용접하는 거 조금 보여드리고 추가적으로 또 설명드리도록 하겠습니다. 안녕하세요, 손선생입니다. 실전으로 이제 왔는데 이 현장 용접하는 순서에 대해서 조금 설명을 드리겠습니다. 보통 이런 언더배관이라고 표현을 하고, 언더배관이라면 이렇게 자연스럽게 바닥에서 좀 낮은 포인트, 지금은 조금 높은데 여러분들 설명을 드리기 위해서 일단 이렇게 제가 설명을 드리겠습니다. 보통 현장 포인트 같은 경우는 뭐 이렇게 대칭으로 양쪽 다 자세가 나쁜 경우도 있지만, 보통은 한쪽이 조금 그래도
이 반대편보다는 자세가 좋은 쪽이 분명히 있을 겁니다. 이런 용접이 있을 때 될 수 있으면 백 같은 경우는 바닥에 들어갈 수 있는 포인트가 아니면 상부 쪽에서 웬만하면 용접을 다 해주십시오. 뭐 우리가 간통 용접이나 이런 용접들을 그런 이유 때문에 배우는 겁니다. 왜냐하면 밑으로 내려갔을 때 내려가가지고 누워야 되고 용접하는데 공간에 협소한 이런 부분에서 좀 자세가 안 좋아지고 이렇기 때문에 될 수 있으면 루트 패스 같은 경우는 공간이 보이는 상태에서 관통 용접을 이용해가지고 다 용접을 해주시면 됩니다. 그것도 연습을 많이 하셔야 되는데 생각보다 그렇게 어렵지 않아요. 용접을 해보시면. 자, 그 다음에 문제는 이제 필패스나 캡패스인데 이런 용접들이 이제 시야가 이제 갭으로 확보가 안 되기 때문에 시야를 좀 확보하는데 굉장히 어려움이 있습니다. 용접 순서를 좀 잘 따지셔야 되는데 제가 이제 강의했던 설명이 될 수 있으면 장애물이 있고 장애물이 없는 공간이 있으면 누워서 토치를 들어갔을 때 장애물이 있는 쪽에서 사진을 이용해서 최대한 장애물이 없는 쪽으로 용접을 해서 당겨 나와라. 그 다음에 이쪽에서 이제 당겨 나온 뒤에 위에서 보고 요 부분 장애물이 있든 없든 토치가 들어가집니다. 들어가서 용접을 하고 가장 좋은 자세가 마지막에 나오죠. 마지막에 나오는 좋은 자세를 이제 핸드로 용접을 하고 이렇게 이제 용접하는 순서가 좀 됐으면 좋겠다. 이유는 처음에 안 좋은 자세에서 용접이 당겨 나오고 반대편을 용접하면 대칭이 됩니다. 대칭이 되고 나면 실제로 이제 항상 요걸 기준으로 여러분들이 용접을 하시면 변형에도 유리하고 품질에도 유리하다. 요런 조금 기본 공정을 가지고 용접을 하셨으면 좋겠습니다. 초보분들이 이렇게 또 설명을 하면 순서가 정확하게 없다 이렇게 좀 어렵게 생각하실 수도 있는데 그 다음에 착각하는 부분들이 좀 안 좋은 쪽에서 먼저 용접을 항상 하라면 항상 뭐 이런 쪽에서 용접을 먼저 해야 되는 거냐 이렇게 생각하시는 분들이 있는데 여기서 꼭 기억해야 될 거는 안 좋은 쪽에서 좋은 쪽으로 용접을 하는 쪽이 용접을 공정을 끌고 가기 유리하다. 두 번째, 아무리 여러분들이 초보고 용접하는 게 어려워도 보이는 좋은 쪽만 먼저 용접을 하시면 안 됩니다. 그렇게 용접을 하시게 되면 결과적으로 용접 누락을 하게 되거나 용접의 난이도가 굉장히 올라가는 이런 상황이 생기기 때문에 그런 것들을 조금 조심하셨으면 좋겠어요.